点传师领任，各位前贤晚安。今天由后学诗庭学习导读，恭送关圣帝君伏魔真经，道考人验测道心，真心一点贯古今，圣贤之门正道统，了脱生死从此门。帝王将相平和论，功过对错称己身。君临天下陈世宪，赏善罚恶见世人。伏虎降龙家邦正，威灵显赫三界经。魔高一丈何足惧，道高一尺化太平。真水真火系身上，浩然冲色在其中。经年累月修精进，忠孝节义表万民。关圣帝君伏魔真经，以炷馨香上告天庭。斋庄中正，纯然清净，无私杂念，一诚显灵。恶目首玄，真人佛性，敬天理神，善心福音。手提合同，子亥怀抱，经中贯日，一片丹心。焚香导诵伏魔真经，神威法身即刻降临，斩妖除魔，贼寇平定，魍魉邪魔杳无踪影。先论修身，存心养性，格物致知，诚意正心。天高地厚，奥妙治理，物事明就，通晓人情。辟除异端，分别义利，阐扬道义，大道流行。玩物丧志，还人丧命，戒除异欲，勤奋耕耘。若存恶心，明瞒暗骗，狡诈偷克，欺哄愚蒙。比见弱小，视权入善，以富压贫，利令智昏。犯者反省，速勿怠慢，偃月快刀，毫不留情。凭借公职，敛财谋利，占为己有，罪障万生。金银财宝，善财善舍，大肆虚弥，佛家译文。贪嗔痴爱，心思不断，酒色财气，强困真人。克己峻严，难处下手，文恶庄容，文道明聪。存阳醒察，心存未尽，除恶务尽，斩草除根。气粗浮躁，气盛生事，待人处事，温良俭恭。至诚无息，暗示无欺。26慎独，时刻战兢。见义勇为，不分物我，万类相感，以忠以诚。无欲而刚，有道而正，法效百水，一生洁清。民不伤察，直不尽诈，大忠至正，磊落光明。起心动念，青天白日，奉公正己，心正感神。端正威仪，敬礼修身，与汤罪己，桀纣罪人。不信一说，行无偏志，视听言动，合乎中庸。无临凡戒，非鸾显化，修身阐述，贵在知行。诵经明心，依经实践，过勿惮改，不有二心。在论人道，纲常伦理，仁孝利基，道化家庭。父慈子孝，人间美景。孝贤门第，则名得风。曾子三省，克逐悌己。黄香整清，夏凉冬温。一日三朝，文王定省。枯竹生笋，孟宗成名。百孝经文，奉为圭臬。老少皆能采衣娱亲。家有父老，不立为强。安身立命，报道奉行。爱敬